เป็นลมซักตกละตกเถียงเลย สั่งก็จะว่า ฮะ ขึ้นมาล่ะ นี่ก็เป็นตะตื่นแท้น้องบุญทวี กระยำสุกนะ เนาะหมุน เออ มักตกกระไดเลย ตกเถียงมาผู้หนึ่งเอ้ยเช้านี่นะ เห็นบ่เช้า สบายดีเด้อน้องบุญทวีเนาะ คืออารมณ์ดีแท้บัดนี้ ผัวควันแม่ช่าง บ่ เออ แม่ช่างก็มา โอ้ สบายดีเด้อเนาะ ถิ่มลูกชายอยู่บ้านผู้เดียวเนาะเจ้าก็เนาะ คือบ่เมืออยู่นำลูกชาย แล้ว แล้ว เออ แล้วเพื่อนเขาไม่ได้ไปหา เออ เออ ว่ามาสร้างแล้วก็เขาจะสะบัดเขา ติดห้องน้ำเด้ ผัวหลายระวังดูลงหั่นเด้อ ติดกะโหลห้องน้ำ เออ ติดกะโหลห้องน้ำ แล้วหั่นเลยสิไปอยู่ใส่ผ้าบ่ หรือเรื่องใด เอาไปอยู่แล้ว เออ อยู่ได้ลูกเราเนาะ อยู่ไว้เนาะลูกชายเนาะ เอาไปเอามาบัดที่นี่บุญทวีกับสายฟ้าอยู่ติดอัน บ่ฮ้อนได้บ่นั่งเลย ได้หลายกว่าบัดนี้ ฮะ บ่ฮ้อนบ่ บ่ คืออันพ่อแม่ผู้อยู่ กินข้าวยังมื้อนี้ บ่ได้มาเนาะ ตำบักหุ่ง ตำบักหุ่ง อยู่กับผู้นี้ก็สิติดผู้นี้พี่นะ เออ อากาศฮ้อนแท้มื้อแลงนี่บัด ถือว่าเพิ่นจนสิแล้วแหละพี่น้องเอ้ยเนาะ มาก็แต่มื้อเพิ่นถากเสาโปะเปะโปะเปะอยู่นี่แหละพี่น้องเอ้ยเนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้ว มื้อนี้พี่น้องเอ้ย พบพ้อกันมื้อนี้ก็อยู่ที่บ้านเฮือนซานของทางน้องอึ่งน้องตันพี่น้องเอ้ยเนาะ มื้อนี้ก็ออกมาถ่ายคลิปข้างนอกเนาะกับทีมงาน ถือว่ามามื้อนี้น่ะมาสองคนกับบ่าวแสนพี่น้องเอ้ยเนาะ บ่าวต้าบ่าวเวียดเพิ่นมานำกันอยู่ แต่ว่าเพิ่นก็ขึ้นมาก่อนพี่น้องเอ้ยเนาะ บ่าวสาลีเพิ่นบ่ได้มามื้อนี้เนาะ มามื้อนี้เพิ่นจนใส่บงใส่บานแล้ว ถือว่ายังแต่คันไดเนาะ โอ้ บ่ไหวอยู่พี่น้องเอ้ย เออ ทรงโมเดิร์นเนาะ งามหลาย งามหลายพี่น้องเอ้ย เฮ็ดแบบนี้ก็คักอยู่ ทาไม้กระจาดเนาะ ถือว่ามื้อนี้น่ะ หลายคนแฮงพี่น้องเอ้ย เสียงยั่วอยู่พุ้น ทั้งน้องอึ่งน้องตัน มื้อนี้ก็อากาศฮ้อนเด้อพี่น้องเด้อ มื้อนี้เด้อ อยู่บ้านเฮาเนาะ สองมื้อคืนหลังนี่ก็ถือว่าลมหนาวอยู่ แต่ว่ามามื้อนี้ก็อากาศเปลี่ยน ถือว่าบ่มีลมเลยมื้อนี้ สงัด ฮ้อนเนาะ ถือว่าเพื่อมาฮอดก็เกือบค่ำเลยแหละพี่น้องเอ้ยเนาะ พอดีว่ามื้อเช้านี่ก็อยู่เฮือนกับพาทั้ง หรือว่าไปซื้อรถนำทางประตูนู่นเพิ่นเนาะ ซื้อรถแล้วก็กลับเมือ ก็ถือว่ากินข้าวกินน้ำแล้วก็พากันเดินทางขึ้นมาเนาะ ถ้าพี่น้องเอ้ย มาฮอดมาถึงแล้วก็เข้าไปเบิ่งไปชมนำกันเนาะ มื้อนี้ก็มาอัปเดตหรือว่าถ่ายบรรยากาศให้พี่ให้น้อง FC ได้เบิ่งได้ชมนำกันเด้อพี่น้องเด้อเนาะ ผิดพลาดประการใดกราบขอโทษขออภัยเด้อพี่น้องเด้อเนาะ โมเดิร์นต้องย่องพี่น้องเอ้ย โดนๆ เทื่อทางบ้านเผยก็ให้ขึ้นมาทางนี้พี่น้องเอ้ยเนาะ แต่บ่เกินเฮ็ดแล้วหรือว่าเพิ่นขึ้นเลยบ่จักเนาะ อ๋อ ผักหญ้าเพิ่นก็งามแท้เนาะ บุเขียวโพนนี่ ใส่บงใส่บาน แอมอย่างดีเนาะ คือเพิ่นคือสิให้หัวไหล่เปขึ้นนี้เนาะ เพิ่นก่อไว้ หัวไหล่ปีนขึ้นทางนี้เลยเนาะ โอ้ คักอีหลีพี่น้องเอ้ยเนาะ แน่นหนาคัก สมว่าเฮือนใหม่เนาะ คือสิบ่ย้านล้มย้านหักย้านเพคือเฮือนเก่าแล้วล่ะบัดนี้ อาจสิบ่ได้ขึ้นไปดอก บ่กล้าขึ้นพี่น้องเอ้ย คันไหลเพิ่นก็พุ้น เพิ่นเอาแป้นตอกเอา ขึ้นก็ได้อยู่เนาะ ลองก่อน อึ๊บ อึ๊บ กำลังใส่บาน ค่อยแน่นแน่น เอาก่อน เรียบร้อยเนาะ โอ้ย สามคนบ่จ้ะนี่ นึกว่ามีแต่สองนะ ครับ สวัสดีเด้อ สวัสดี เนาะ ทางพ่อสร้าง สวัสดี สร้างยาว อยู่เฮือนน้องบุญทวีเนาะ แม่น เฮ็ดแล้วนี่ไปไสต่อบัดนี้พ่อ ว่าสิลงไปอันนั้นน่ะ แถวบ้านนาแพรกนะ โอ้ บ้านนาแพรกบ่ หลังคาบ่าวลีจองตั้งเสาแล้ว แล้วก็สิเฮ็ดห้องน้ำห้องในให้น้องๆ เพิ่นเด้ ก็ ถือว่างานมีตลอดนะช่วงนี้เนาะ ไปเรื่อยๆ เนาะ แนมพากระจาดให้เขาไปจักสองมื้อ สิหาทีมงานนี่แหละ โอ้ ช่วยนี่แหละ อยู่ในบ้านนี่แหละ โดย สองมื้อคือสิแล้ว ถ้าแล้วมื้ออื่นก็ดี มันเฮาก็ยากหลายบ่อนแน่ โดย พอได้ปลื้มกัน พอสร้างกันแล้วนอน สร้างแล้ว มานอนอยู่จักมื้อแหละ อยู่จักมื้อแหละนี่ สองคืน โอ้ สองคืน แบบเพิ่นอาจสิเฮ็ดหัวบันไดใหญ่บ่ แม่น สองคืน แต่มื้อนี้นะ โอ้ย ถือว่าแล้วมื้อนี้เนาะ แม่น อัดบังเบิ่งบ่ ใส่อัดเบิ่งก่อน งามหลาย งามหลายพี่น้องเอ้ย โอ้ ขันห้องแอร์อย่างดีเลยเนาะ ได้ละ เดี๋ยวก่อน สูงคักดีบ่ตาย สูงคักดีเนาะ ย่อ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 ไปก่อน อยู่ไปอยู่มาเดี๋ยวก็เกลี้ยงอยู่เนาะ แม่น ยังเก็ดอยู่คนยังบ่ได้อยู่ สบายดีเด้อบ่ตาเด้อ ฮะ เอาสบายดี ยังว่าอยู่มื้อเช้า โอ้ย ขอ ฮะ ใจเบิดเนาะ ขอบใจไอ้ รวยอยู่เนาะ เพิ่นนั่น เป็นลมชักเนาะ เป็นลมชักตกละตกเถียงเลย สร้างก็จะว่า ฮะ ขึ้นมาล่ะ ยังอีกก็เป็นจะตื่นแท้น้องบุญทวี กระยำสุกนะ เนาะหมุน มักตกกระไดเลย ตกเถียงมาผู้หนึ่งเอ้ยเช้านี่นะ เห็นบ่เช้า สบายดีเด้อน้องบุญทวีเนาะ เป็นลูกช่างแล้วบัดนี้ เป็นลูกพ่อช่าง เป็นลูกพ่อช่างแล้วบัดนี้ ได้ เอ้า ของโทรศัพท์ไผ ชับอันสีเขียวนี่นะ เอ้ย น่ะตัวน่ะ ของพ่อนี่ โอ้ ครับ ไปหาแม่เจ้าพู้นแล้ว หน่วยเดียวแล้วครับ พ่อเดียวกัน เนาะ โทรมามันก็เข้าแล้ว โทรศัพท์แม่เจ้า มึงเข้ามานี่ซะ เอาเราบ่เปิดเน็ต บ่อยากมีสัญญาณบ่อยู่นี่ แม่นบ่ หน่วยยังบ่ได้มี คันเมือพุ่นได้ แม่สุกก็ยังหักมาบ่ให้หัก หักเลยอะไรมาเลย แม่สุกนะลูก แม่น้องสายฟ้า อ๋อ ผู้นี้นะพ่อของน้องบุญทวี บุญทวี ปันกันนะ ปันกันบ่เนี่ย เอ้า เราเปิดเน็ตเด้ เราเปิดเน็ตเปิด เปิดเน็ตแม่แม่สุก บ่าวโทรมา เอ้า โทรมา โทรมา เปิดเลย บ่าวโทรมาว่าซั่น โทรมา ข้อเสียก็บ่มีไฟฟ้า ยาก เห็นเนาะ ต้องใช้นั่นแหละ โซลาร์เซลล์ ยาก ติดมัน ก็ยากอยู่ ก็บ่เป็น บ่จักแนวเฮ็ด บัดเวลาสิเอาไปกบไปหั่น บัดเขาพ่อเพิ่นก็บ่อยู่หั่นนะ อ๋อ เลยเฮาก็มาบัดหลายคนแน่ เวียกมันก็ช้า บ่มีไฟฟ้า ก็เลยว่าตัดสินใจ ค่อยเฮ็ดไปตัวนี้แหละ เฮาก็สิแล้วก็ค่อยไป เพราะว่า มีทางเดียวพี่น้องเอ้ยเนาะ จากที่แบบเคยเห็นเพิ่นไปเฮ็ดบ่อนที่บ่มีไฟฟ้า จะต้องใจเย็นนะ แม่น ใจเย็น เพิ่นแทกอีหยังแล้วเพิ่นก็นิ่ง อันไม้บรรทัดและนี่ตับแล้วก็นี่แหละ ค่อยเอานี่แหละ เลื่อยบ่ กอด อ๋อ กอดถุยไป เอาบ่มีกบเลยเนาะ แม่น บ่มีกบ บ่มี กบเลย บ่มีไฟ แต่คราวกี้บัดมีกบชุกเอาเด้ เออ กบไม้บ่ คุมื้อนี้มันบ่มี กบมือเนาะ บัดนี้ มีกะถิ่มไปแล้ว เขาบ่ได้ใช้โดน 10 ปลายปี มี แล้วกว่า มีกะคนคุมื้อนี้มันบ่อด บ่นุ่งใช้ บ่ใจบ่เย็น เจอหน้านานาที่ สมมุติว่าปานนี่ แม่น เพื่อจะชุยเบิดเนาะ โอ้ย นี่ผ้านำบึ้มบึ้มโลด คนคราวกี้เพิ่นอดไว้ใจนะ แม่นอด ไปเรื่อยเนาะ อดย้อนหยัง ย้อนคิดเกิดมาใหญ่มาก็เห็นแบบนั้นโลด แม่น บาดนี้แหละมันเห็นสิ่ง ไปพี่น้องเอ้ย ลงก่อนบาดอ้าย เสียว ลงมาเมื่อกี้นี่ เสียวหลาย เสียวหลาย นึกว่าหม้อต้มไก่นะเนาะ โอ้ย พ่อช่างเลย สิพาไปเมือบ้าน ให้บ้านบ่อยากบ่เช้าเนาะพ่อช่าง นี่หลังเก่าพี่น้องเอ้ย เออ มามามา ยังนี่นะ แซวอยู่นี่ ว่าอันสอนอันแนวช่างติดอ่างเพิ่นว่า เออ สบายดีเด้อ ทั้งน้องอึ่งน้องตัน คืออารมณ์ดีแท้บัดนี้ ผัวขวัญแม่ช่าง บ่ เออ แม่ช่างก็มา โอ้ สบายดีเด้อเนาะ ถิ่มลูกชายอยู่บ้านผู้เดียวเนาะเจ้าก็เนาะ คือบ่เมืออยู่นำลูกชาย แล้วแล้ว เออ แล้วเฮือนของแม่ไปหา เออ เออ ว่ามาสร้างแล้วก็เขาจะสะบัดเขา ติดห้องน้ำเด้ ผัวหลายระวังดูลงหั่นเด้อ ติดกะโหลห้องน้ำ ติดกะโหลห้องน้ำ แล้วหั่นสิไปอยู่ใส่ผ้าบ่ หรือเรื่องใด เอาไปอยู่แล้ว เออ อยู่ได้ลูกเราเนาะ อยู่ไว้เนาะ ลูกชายเนาะ เอาไปเอามาบัดที่นี่ บุญทวีกับสายฟ้าอยู่ติดอัน บ่ฮ้อนแดดบ่นั่งเลย ไปซุกไปได้หลายกว่าบัดนี้ ฮะ บ่ฮ้อนบ่ บ่ คืออันพ่อแม่ผู้อยู่ กินข้าวยังมื้อนี้ บ่ได้มาเนาะ ตำบักหุ่ง ตำบักหุ่ง อยู่กับผู้นี้ก็สิติดผู้นี้พี่ละ เออ โอ้ อากาศฮ้อนแท้มื้อแลงนี่เนาะ ต้อนนะบัดนี้ ก้านเขียดคือเงี้ยนี่เนาะ ได้อยู่ว่าจะไปก้านมื้อนั้น คิดฮอด คิดฮอดไผ เออ ติด อันนี้ก็สิคิดฮอดลาวบ่บัดนี้ คิดฮอดลาวหรือคิดฮอดลูกชายลาว แต่ว่าน้องสายฟ้าเคยมาแล้วบ่นี่ เคยมาแล้ว เคยมาแล้ว เปิดตัวครั้งแรกรอเราพุ่นนะ บ่ โอ้ ขอโทษนำ รอแบบงัวตายควายล้มพุ่นนะ อ๋อ รอแบบเอาการเอางานว่าซั่นซะ แสดงว่าเอื้อยก็จองอ้าย น้องก็จองน้องนะเนาะ ยับไป ยับมาคุดนี่ ยับไปใกล้กัน แต่กระตุกมันยับมา ยับมาเถอะ เออ ยับใกล้เขา ใกล้เขาแล้วบัดนี้ ไปกับไผ นี่ เออ เขินนะ เขินใหญ่เด้อนี่นะ เอาหยอกเอาแซวเด้อ นั่งนี่เด้อ นั่งใกล้กันแท้ บอกนี่ บอกขนาดบอก ว่าแล้วบอก อย่าดอก อย่าดอกเนาะ บอกพี่ น่ะ ซ้ำใกล้ ใกล้ก็มีสุกอีกแล้ว จิกัน จิกันเลย ติด ติดกันเลยเลยเนาะ ไอ้เนาะ มามื้อนี้เนี่ยเฮือนจนแล้วเนาะ โดย เออ ไวดีพี่น้องเอ้ย ดีใจกับทางน้องอึ่งน้องตันเพิ่นเนาะ ใกล้แล้ว ใกล้จะได้นอนนี่แล้ว พ่อกับแม่บ่ได้อยู่บ่มื้อนี้ บ่ เพิ่นไปพี้เด้อ ไป มาแจก พ่อไผแม่ มาแจก มันเลยเนาะ โดย อ๋อ มาเฮ็ดบุญแจกเนาะ ทางนี้ก็เนี่ยมันได้เห็นบุญทวีบ่อยลูก ไปมอบพื้นตรงนี้ ประหยัด ลูกกินอ่างก่อนแหละเนาะ มื้อนี้เรามาแล้วบ่ มื้อนี้มาบ่ แม่น โอ้ มื้อใดสิขึ้นเฮือนใหม่บัดนี้ บ่ฮู้ บ่ฮู้ โดย บ่ฮู้นำแม่ บ่ฮู้นำแม่บ่ โดย เออ พอแล้วนะ ลูกชายนี่ ไผจะนอนอยู่เต็นท์อยู่นี่ บุญทวี บุญทวีบ่เนี่ย โดย เออ บุญทวีกับไผนอนนี่ ผู้เดียว ผู้เดียว เจ้านอนใช้จ้ะ นอนอยู่เทิง เทิงใช้ เทิงเตียง นอนนี่แล้วนี่ โดย บ่ได้นอนได้ บ่ นึกว่านอนอยู่นี่ บ่ได้ บ่ได้คือบ้านน้าแพกได้ เอ้า คือว่าบ่คือบ้านน้าแพก บ้านน้าแพกผัด พอช่างว่า ว่านอนนำกัน เอ้ยนอนนี่ น้องนอนนี่ เออ บุญทวีนอนอยู่กลาง บ่ โดย เออ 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 เด้อ บ่ช่างว่า เออ แล้วว่าฟังชื่อ แล้วว่าหยอกชื่อจัก บาดนี้ เออ บุญทวีได้ยินอยู่บ่ น้องอันเอิ้นน้องตันเว้านี่ ไปย่านเขียดบ่ บ่สุกก็เว้า เออ เป็นความจริงอยู่บ่แหละ เว้าเล่นซื่อบ่ เว้าอีหลีแล้ว เว้าอีหลีนี่ เว้าอีหลี ห่วย คือชะนีแฮงแท้ เออ ข้างนี้ก็น้อง ข้างนั้นก็เอื้อย ห่วย เอ้ย คักก็แล้วเนาะ เออเนาะ ผู้เฒ่าเอ้ย ไม่สุกเปล่าอ่ะ ว่าดูไม่สุก เอ้า จะเว้า จะเว้า เจ้าไม่เว้า อุ้ย เว้ามา เด้อพี่น้องเด้อ คือว่าหยอกว่าแซว เอาหยอกน้องเพิ่นเนาะ ไปกั้นเขียดอยู่ไส กั้นเขียดอยู่ไส กั้นอยู่มา กั้นอยู่ป่าเลย เออ ยังหลัดไปเลย ไม่สุกเปล่าอ่ะ ไม่สุกน่ะ เด้อสิว่า เออ น่ะ เว้าเลยไม่สุก ปึ้ง บ่ได้เอาอย่างนั้น เอามาเงิน มีกุญแจรถนี่ มากุญแจรถกะมาเงิน เอาไว้ มีกุญแจรถเอาไว้บัดนี้ ให้เมือนำไผบัดนี้ เอาย่างเมือ ย่างเมือ แล้วขับรถจักรกับบ่เป็น เอาย่างเมือ แต่ว่าให้พ่อช่างนอนนี่อยู่ก่อนคืนหนึ่ง สบายเมือภาษา จักให้ว่าเด้ขับรถจักรให้เจ้า สิพาเป็นบ่ เป็นเด้อ ว่าตกเจ้าของแหละ บื้อ ลงเจ้าของ บุก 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 ลงเลย พอดี แม่ตายก่อน ไอ้หมู่เรียกแม่เด้ ตายแล้ว เจ้ากะขับเองเจ้า เฮ้ย เจ้ากะเคยขับอยู่ ว่าไง ย่านอยู่ ทางนี้ใช้ บ่ได้เมือ บ่ได้เมือติบ่แลงน่ะ บ่ ยังนอนอยู่เนาะ บ่เมือครับ พอดีได้ไปกั้นเขียดค่ะเนาะ บ่แลงนี่ อากาศร้อนครับ ยังบ่ฮู้นะ สร้าง สร้างพาไป ไป อ้าว ก็ไปกับนี่เด้ น้องอึ่งน้องตันนี่เด้ เฮาบ่มีโคม เอาก็ เออ โคมใช่ เฮาบ่ ไปคู่คืนหั่น โคมเฮาบ่มี เพิ่นยังว่าไปคู่คืนบ่ ไปอยู่คู่คืนบ่ หั่น ต้องเป็นโคมเฮา โคมหมู่เดียวก็พากันไปนะนี่เนาะ เอาไปลิ้น มันไปกั้นเขียด ไปลิ้น ไปเลาะ เออ มาแล้ว ไปเลาะ พุ่นพ่อแม่แม่ ไปแล้วกะนั่งลิ้น นั่งพิงไพ่กันเลย กันบุรี ไปลิ้นทุ่งๆนี่ นั่งเลาะแล้วทุ่งลิ้นโทรศัพท์มือเลย ไปเรื่อย ไปเลย เออ จักโมง คือมื้อนั้นมื้อวานนี่บ่พาเขาเลาะกันฮอดบ้านพู้น ปอ มาฮอดบ้านพู้น เว้ย เกือบเลยน้อยเดียวหนึ่ง มาแล้วก็เพิ่นน่ะ โอ้ย มาแล้วก็มาเกม มาอย่างบุขี่ภาษามาเลย บ่ วันศิลป์เด้ อ๋อ มาสิบุกตายสิได ย่างบุและอันขี่ภาษามา โอ้ย คือบ่ได้ไปบางหลังเลยเนาะ ฟังเพิ่นเว้ากันพี่น้องเลยเนาะ ป้อหมู่มาจนฮอดครึ่งทางพู้นอยู่พู้น น้องบุญทวีกับน้องอึ่ง น้องตัน แล่นตามหลังอยู่ แล่น คือเพิ่นบ่เห็น บ่เห็น สามคนแล้วไปนะ สามคนแล้ว หลายนะ หลายคน แปดคน อ๋อ แปด เจ็ด แปด เจ็ดมา มื้อต้องไปตำบินน่ะ อีเกี้ยงนี่แหละ บ่เห็นสิใจสูงพรทวีแล้วกะพากันนั่งในห้วยจนได้พบขี้ บ่ได้ฮอดเขียด ได้เขียดกำหนึ่ง บ่ได้เขียด พอแกงช้ำเขียดกะ เออ บ่แลงก็ต้องให้ได้พักแกงแล้วบ่แลงนี่ เดี๋ยวเอาเต็มของก็พอนะ เต็มของ อ๋อ โธ่ จังได้หลาย เนาะ ตา โอ้ บ่เต็มของน้อย บ่เต็มของใหญ่ เต็มของน้อยนะ เต็มเลยของ เต็ม เต็มจ้ะ เต็ม 5 กิโลเสิร์ฟ เออ หลายคนเก็บก็เต็มแล้วเนาะ พ่อกับแม่บ่ โอ้ เพิ่นเมือจักมื้อแหละ มื้อวาน เมื่อวานนี้ วาน โอ้ย บ่หยอก วาน บ่แซนไปใส่ถุงเงินบ่แซน แต่ละมาอยู่แปลงใดกินนี่ เอ๊ะ มาอยู่ใช่ ฮะ เอ้ย ห่มบ่ ไป เด้ นั่งอยู่ เอ้ย ยังบ่ได้ขายบ่ ยังอยู่ บ่เห็นแล้วนะ เรานั่งพักห่มไม้อยู่เด้ พักห่มไม้นะ เดี๋ยวนั่งเลย น้องอย่าพาอยู่เพื่อนผู้เดียวเนาะ ได้ยังแม่ไป เอ้า แม่มาก็ต้องต้อนได้บ่นี่ ลัดหิวเลยแม่ เออ ไปต้อน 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 ได้หยังบัดนี้ อ๋อ แม่มาได้หยังบัดนี้ เฮียต้อนได้นี่ แม่มาแต่บุญเนาะ เฮ้อ อันดับหนึ่งก็หมากแตง หมากแตงอีก แม่ยังบาดนี่ เออ ได้อยู่ได้กินแล้วเนาะ เริ่มไม่สุกแล้วบ่วันนี้ แม่มาเลยเด้ อันนี้ได้ขนมมาต้อนนะเด้ เด้ เด้ เออ ตอนลูก ข้าวต้ม ต้องมีแนวต้อนด้วยเนาะ ต้มมา เออ แต่ว่ามันไก่ตอดไปแล้ว เอา ก็ถือว่าหลายคู่หลายคนเนาะ โอ้ ปั่นหมากตอกหมากแตงกันละบาดนี่ เออ คักนะ น้องอึ่ง เจ้าใส่เสื้อแขนยาวบ่ฮ้อนบ่นี่ เว้าน้องบุญทวี มาเอาหน่อยแม่ เพิ่นบังแตงให้นี่ เออ มา อย่าปิ้นหลังใส่แบบนั้น มาเอาแตง มาเอาแตง บุญทวี เออ น้องตันนี่ เอาเลยนี่ เอาขนมให้บัดนี้ เอา พี่น้องเอ้ยเนาะ ถือว่ามื้อนี้ก็มาอัปเดตเนาะ เฮือนซานบ้านช่องของทางน้องอึ่งน้องตัน พี่น้องเอ้ย ก็สิประมาณนี้แหละพี่น้องเอ้ยเนาะ ยังบ่ฮู้ว่ามื้อใดเพิ่นสิขึ้นเนาะ ถือว่ามื้อแล้วพุ้นแหละพี่น้อง แล้วพุ้นแหละเนาะ เพิ่นก็หามื้อหายาม ฤกษ์งามยามดีก็ขึ้นเนาะ เอา ดีใจนำทางน้องอึ่งน้องตันหลายๆ เด้อเนาะ ที่ว่าสิบ่ได้นอนเฮือนดังเซสิล่มนั่นแล้วเนาะ เออ ดีใจนำ ดีใจนำ งามหลาย งามหลายพี่น้องเอ้ย โอเคเด้อพี่น้องเด้อ สำหรับคลิปนี้ทางบ่าวบุญเผยก็สิได้ขอตัวล่ำลาจบคลิปแล้ว ค่ำแล้วพี่น้องเอ้ย ก็เดินทางฮอดบ้านฮอดช่องเนาะ ผิดพลาดการใดกราบขอโทษขออภัย FC พี่น้องเบิดสู่คู่สู่คนเด้อเนาะ ฝากกดไลค์กดแชร์กดติดตาม เป็นกำลังใจทางบ่าวบุญเผยนี่เด้อพี่น้องเด้อ ก่อนอื่นก็ขอขอบบุญขอบคุณ FC พี่น้องที่เข้ามาติดตามรับชมทางบ่าวบุญเผยแต่ต้นจนจบ กับกดข้ามโฆษณาบ่าวบุญเผยไป ขอใส่พรให้พ่อแม่พี่น้อง FC อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่าสู่มีเด้อพี่น้องเด้อ ปรารถนาสิ่งใดขอให้ได้สมหวังดังใจปรารถนาเด้อเนาะ สุขกายสบายใจอยู่ดีมีแฮง สำหรับคลิปนี้ สบายดี สบายดีพี่น้อง